অইলে 1 কেজি গোস্তর মানদণ্ড অইলে 1 কেজির পাথর। মাতউক্কা? তা অইলে, হ্যাঁ, এই 1 কেজি গোস্তর মেয়ার অইলো কুনটা? সেই পাথরটা। আল্লায় কইন তুমরার ইমানর মেয়ার অইলো, অইলা সাহাবায়ে কেরাম। আল্লাহু আকবার। তুমরার ইমানর মেয়ার কারা? সাহাবায়ে কেরাম। ইমান যুদি আনো তে সাহাবায়ে কেরামর লাখান ইমান আনো। আর মুনাফিক অকলে কইন কিতা বুলে, কাফির অকলে কইন বুলে, বুকা অতায় যেলা আনছইন, আমরা অলা আনতাম নি? আল্লায় কইন, তারা বুকা নায়, তুমরা বুকা, কিন্তু তুমরা বুঝরায় না। জুরে কইন না সুবহানাল্লাহ। তাইলে ইমান এর চাইতে বড় সত্য আর কিচ্ছু আছে নি? নাই। ইমানর চাইতে বড় সত্য যুদি থাকে না, আর অউ ইমানর মাপকাঠিও যুদি সাহাবায়ে কেরাম অইন, তাইলে সাহাবায়ে কেরামরে সত্যর মাপকাঠি মানতে আর কুনু অসুবিধা রইলো নি? মাতউক্কা না। কিন্তু আমরা সাহাবায়ে কেরামরে, আমরার মাঝে এক গুরু ভাই অকল আছইন, এরা সাহাবায়ে কেরামরে সত্যর মাপকাঠি মানতে রাজি নায়। রাসূলুল্লায় ফরমাইন, "أصحابي كالنجوم، بأيهم اقتديتم اهتديتم।" আমার সাহাবী অকল আকাশের তারকা তুল্য। তুমি তাইন হেই যুগে যে কুনু একটা তারকারে ফলো করলে পথ পাওয়া যাইতো, সঠিক পথ পাওয়া যাইতো। সুতরাং আমার সাহাবী অকল হেদায়ত পাওয়ার লাগি প্রত্যেকে এক একজন মুহতাদ, প্রত্যেক একজন হেদায়তর নিশান বরদার। যে কুনু একজন সাহাবীর লগ লইলে, তান আদর্শ আখলাক মানি লইলে তুমি যেন হেদায়ত পাইলাইবায়। এখন আমরাও গিত খাটা বাছিয়ার, মাতইন না? গিত খাটা বাছিয়ার। নাউজুবিল্লাহ মিন জালিক। হাজিরিন, সাহাবায়ে কেরামর ত্যাগ তিতিক্ষার কথা তো আমরার জানা আছে, ইতিহাস জানা আছে। ইতা এখন আবার নয়া করি মাতা লাগবো, কারণ না মাতিলে সাহাবায়ে কেরামর ব্যাপারে আমরার ভিতরে কিছু শুবা, শক, সন্দেহ ঢুকাইয়া দেওয়ার। অনেকে কইবো, "ইতা ওয়াজর দরকার কিতা?" কিন্তু আমলর ওয়াজ করউক্কা, আমল তোর ওয়াজ করতা, সুবহানাল্লাহ কইলে কতখান সওয়াব, মাতইন না? সুবহানাল্লাহি তামলাউল মিজান। একবার সুবহানাল্লাহ পড়লে নেকির পাল্লা ভরি যাইবো, আর সুবহানাল্লাহ লগে ওয়া বিহামদিহি লাগাইলে আসমান আর জমিনর মাঝখানর সব জাগা ভরি যাইবো, মাতইন না? ইটা তো ভালা, ইটা তো দরকার, কিন্তু তো ইটা এখানো নিয়া বাড়িত উগার বান্ধিছো নি? ধান যে কাটিবায় আঘন মাসো উগার বান্ধিছো নি? উগার বুঝইন নি? খাজানা। আপনে ধানর ভান্ডার তৈরি করছইন নি? যুদি ধান থইবার ভান্ডার না থইন, ঘরো নিয়া থইবা, উন্দরে খাইয়া তুর করিলিবো, সব শেষ করিলিবো, করবইন না করতো নায়? যে কারণে আমল থইবার বাক্স বানাও, সন্দুক বানাও, আলমিরা বানাও, ব্যাংক বানাও, নবী, সাহাবী, তাবি, তবে তাবি, আউলিয়া কেরাম, কোরআন, ফিরিস্তা, কিয়ামত, আখিরাত, কবর, হাউজে কাউসার, মেরাজ, জান্নাত, জাহান্নাম, এইগুলার সম্পর্কে আগে আকিদা ঠিক করো। নবীর মেরাজ অইছে বায়তুল মুকাদ্দাস পর্যন্ত, আর উপর আপনে মানইন না। আমরার আকিদা ঠিক নাই, আকিদা বেড়া লাগি গেছে। হ্যাঁ, মাতইন না সাব অকল। নবীরে আল্লায় হাউজে কাউসার দিছইন, ইখান আপনে মানইন না। আহলে বয়েতরে নবীয়ে কইয়া গেছইন মহব্বত করতা, আহলে বয়েতরে যারা মহব্বত করতো না, এরার ইমান থাকতো নায়। আনসারি সাহাবী অকলরে যারা মহব্বত করতো না, ইমান থাকতো নায়। সাহাবায়ে কেরামরে যারা মহব্বত করতো না, এরার ইমান থাকতো নায়। ইতা আপনে জানতা না নি? আপনার হকলতা ঠিক আছে, আর আপনে ইতার উপরে আপনার কুনু খবরদারি নাই। এইভাবে যুদি হয়, তাইলে আপনার ইমান জাগাত থাকতো নায়। আর ইমান জাগাত থাকতো নায়, আপনে যত কলে আমল করউক্কা, আপনার আমল কিয়ামতর দিন পাল্লাত উঠিতো, মাতইন না, উঠবো নি? না, আমি মুখদি বানাইয়া কইছি না, কোরআন শরীফ তনে কইছি? কোরআন শরীফর সূরা কাহাফর আয়াত না নি এগু? হ্যাঁ? হাজিরিনে মজলিস, খেয়াল করিয়া দুইটা কথা মনো লইয়া যাইবা, আমার কথা শেষর দিকে।